হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামর এক্কান মোজেজা আছিল দে, আল্লাহর হুকুমে সেই মরা মানুষ বা বউত ফুরন কবরত্তুন মানুষজন তুলিত ফাইত্তো। হঠাৎ একদিন এক রাস্তা দি যাইবার সময় হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম এক কবরত্তুন আল্লাহর হুকুমে একজন মানুষরে জীবিত গইজ্জে। মানুষ ইবা জীবিত অনর ফরে হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম ওই ব্যক্তিবারে জিজ্ঞেস গইল্লো যে, "তুঁই কি হাজ গইত্তে?" তহন ওই ব্যক্তিবা হইলো যে, "আঁই কুলি, আঁই কুলি হাম গইত্তাম, মানুষর জিনিসফাতি বাজার গইল্লে, বাজারিন আঁই মাথাত লইয়েরে আঁর তার পরিবারর হাছে বা তার নির্দিষ্ট গন্তব্যর মইধ্যে আঁই ফোঁছাই দিতাম।" তই হযরত ঈসা আলাইহিস সালাম তাত্তুন জিজ্ঞেস গইল্লো যে, "তুঁই কবরর মাঝে হন অবস্থাত আছো?" হঠাৎ ওই ব্যক্তিবা হাঁদি দিলো। হাঁদিয়েরে ঈসা আলাইহিস সালামরে ওই ব্যক্তিবা হঅর যে, "হ আল্লাহর নবী, যে আঁই দুনিয়ার জবিনর মইধ্যে কুলি হাম গইত্তাম, আঁই এই সামান্য টিঁয়া দি আঁর পরিবারবর্গ বেগ্গিন লইয়েরে নামাজ, রোজা, হজ, জাকাত, যা এবাদত রিয়াজত আছে, ইন গরি আঁই আঁর পরিবারবর্গরে লই আঁই কুলি হাম গরিয়েরে ভালোই আছিলাম, ভালোভাবে আঁই জীবন যাপন গইত্তাম। তবে আঁই এক্কান হারনে আল্লাহর আজাব আর গজবত আছি বা হিসাব নিকাশর মইধ্যে আছি।" হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম জিজ্ঞেস গইল্লো যে, "হন হিসাব নিকাশ, হন বিষয়, কি অইয়ে, এন কি অইয়ে, যিয়ানর বিষয়ে এহনো ফইজ্জন্ত তুঁই আল্লাহর হাছে হিসাব দের বা আল্লাহর আজাবত আছো?" এ হতা হনর ফরে ওই ব্যক্তিবা হঅদ্দে, আঁই একদিন এক ব্যক্তির লাহড়ি হাঁদত লই বা মাথার উদ্দি লইয়েরে আঁই তার গন্তব্যত নিবল্লাই আঁই রওনা দিই। যাতে যাতে হদ্দুর যনর ফরে হঠাৎ আঁর দাঁতর মইধ্যে কি যেন এক্কান বাইজ্জে। আঁর দাঁতত কিছু এক্কান বাজি দেইক্কি, এরহম অনুভব গরিয়েরে আঁই তার লাহড়ির যে বোঝাও আছিল, ওই ফোজাত্তুন এক্কান ছোট্ট এক্কান লাহড়ি আঁই ভাঙ্গি লই আঁর দাঁত খিলাল গইজ্জি। আর দাঁত খিলাল গরনর ফরে আঁই লাহড়ি ইয়ান ফালাই দিই, ছোট্ট লাহড়ি আছিল, ইয়ান ফালাই দিই। তে আল্লাহ রাব্বুল আলামিন, আজিয়া আঁই মইজ্জি দে এত শ বছর অই যারগু, তারফরেও আল্লাহ রাব্বুল আলামিনর হাছে আঁই ওই এক্কান লাহড়ি, ছোট্ট এক্কান লাহড়ি যিয়ান আঁই দাঁত কুইট্টে বইল্লা লইলাম, ওই লাহড়ি ইয়ানর হিসাব দিতে দিতে এত বছর যারগু, এহনো ফইজ্জন্ত আল্লাহর হাছে আঁই তার হিসাব দিত ন ফারি। তই এত্তুন শিক্ষা অইলদে আঁরা বাদাম বেয়ারিত্তুন বা সনাবুট বেয়ারিত্তুন আঁরা এনে হঠাৎ উগ্গো লইয়েরে হাই ফেলাই, দোয়ানত যাইলেও এনে লজেন্স উগ্গো লইয়েরে আঁরা এদ্দুরত হাই ফেলাই। তো এই সামান্য সামান্য বিষয়গিন আঁরা মানুষর হক হাইতে আঁরা অভ্যস্ত অই গেই। তো আঁরা যদি এই অভ্যস্ততাত্তুন আঁরা যদি বাইরে ফারি দে অয়, ভালো থাইক্কুম। নইলে আল্লাহ রাব্বুল আলামিনর এই ছোট ছোট মানুষর এই ছোট ছোট হক ইনর কারণে আল্লাহ রাব্বুল আলামিনর দরবারত আঁরা বেগ্গুন অপরাধী হিসাবে সাব্যস্ত অইয়ুম। তো আইয়ুন, আঁরা বেগ্গুন আল্লাহ রাব্বুল আলামিনর বিধিবিধান মতো জীবন যাপন গরিবার চেষ্টা গরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।